비 오는 저녁 장남 준호가 밥상머리에서 갑자기 고개를 들었다. 그의 입술이 덜덜 떨리며 내뱉은 말은 가족 모두의 가슴을 얼어붙게 했다. 저 다른 여자와 함께 살고 있습니다. 젓가락이 탁 떨어지는 소리, 아버지의 숟가락이 식탁을 세차게 내리치며 굴러갔다. 어머니는 얼굴이 하얗게 질려 한동안 말을 잇지 못했다. 그날 이후 집안은 깊은 균열에 빠져들었다. 며칠 뒤 밤새 비가 내리던 골목. 막내딸 수지는 조심스레 신발을 신었다. 가방 하나를 어깨에 메고 현관문을 열며 속삭였다. 다시는 돌아오지 않을 거야. 뒤에서 어머니의 다급한 부름이 들렸지만 문 쾅 닫히는 소리가 골목 어귀까지 울려 퍼졌다. 남겨진 가족들은 서로를 탓하며 눈물로 밤을 지새웠다. 큰며느리 수연은 늘 칭찬을 받았다. 역시 우리 수연이는 뭐든 완벽하다니까. 작은 며느리 혜정은 늘 구박을 받았다. 밥상머리에서 시어머니의 말이 끝날 때마다 혜정의 눈가에는 눈물이 맺혔다. 편애는 사랑이 아닌 독이 되어 집안을 갈라놓고 있었다. 한밤중 장녀 지연은 남편이 곤히 잠든 옆에서 휴대폰을 들여다보고 있었다. 오늘도 보고 싶어. 짧은 메시지를 지우려는 순간 방문 틈새에서 시어머니의 차가운 눈빛이 번뜩였다. 불륜의 그림자는 이미 가족의 일상에 스며들고 있었다. 장례식장에서 낯선 여자가 아이의 손을 잡고 나타났다. 이 아이 고인의 자식입니다. 사람들의 숨죽인 웅성거림이 이어지고 어머니는 눈을 뒤집은 채 푹 쓰러졌다. 숨겨진 진실은 가족의 마음을 송두리째 뒤흔들었다. 사업을 하겠다며 당당히 떠났던 막내 아들 민수는 몇 달 만에 초라한 몰골로 돌아왔다. 채권자들이 문을 두드리며 고함을 질렀고 부모의 얼굴은 수치심으로 굳어갔다. 밥상머리에서 딸 지연이 입을 열었다. 저 이혼하려고 해요. 순간 밥그릇이 덜컥 떨어졌다. 어머니의 얼굴은 창백하게 질렸고 아버지는 고개를 절레절레 흔들었다. 그러나 딸의 얼굴에는 이미 단호한 결의가 서려 있었다. 한밤중 며느리 수미는 울먹이며 입술을 깨물었다. 저는 아이를 가질 수 없어요. 순간 숟가락이 떨어지는 소리와 함께 방 안은 무겁게 가라앉았다. 시어머니의 눈빛은 얼음처럼 차가워졌다. 중학생 손주 준영은 가방을 내던지고 외쳤다. 난 이 집이 싫어. 나 나갈 거야. 문이 쾅 닫히는 소리에 거실 공기는 무겁게 가라앉았다. 할머니는 오열했고 아버지는 분노에 차서 의자를 걷어찼다. 장모의 생신날 축하 자리에 낯선 여자가 끼어들었다. 그녀의 손에는 장인과 함께 찍은 사진이 들려 있었다. 이 사람, 저와 오래된 사이예요. 순식간에 술잔이 바닥에 깨졌다. 장모는 오열하며 얼굴을 감싸쥐었고 집안의 평화는 산산조각 났다. 늦은 저녁 둘째 아들 민호가 고개를 숙였다. 저 집을 나가고 싶습니다. 부모의 눈빛은 얼어붙었고 형제들은 서로를 원망했다. 집안의 균열은 점점 커져갔다. 며칠 뒤 딸 은주는 부모 앞에서 편지를 내밀었다. 저 아이를 가졌습니다. 하지만 상대와는 결혼할 수 없어요. 부모의 눈은 충격으로 흔들렸고 집안의 공기는 깊은 절망으로 가라앉았다. 형제들 사이에서는 부동산 문제로 또다시 갈등이 일었다. 내가 아버지 몰래 돈을 쓴 거 아니야? 증거도 없으면서 왜 나만 의심해? 고성이 오갔고 문이 쾅 닫히며 식구들은 등을 돌렸다. 장모의 생신날 사위 동철은 술잔을 내려놓으며 고백했다. 사실 다른 여자가 있습니다. 순간 술잔이 바닥에 떨어져 산산이 부서졌다.
장인의 얼굴은 분노로 물들었다. 어머니의 친구가 속삭였다. 내 어머니 예전에 다른 남자와 함께 있었다더라. 그 소문은 집안으로 흘러들어 딸의 입에서 폭발했다. 사실이에요? 아버지 말고 다른 남자가 있었어요? 어머니는 대답하지 못했고 침묵은 고백이 되어버렸다. 그날 밤 큰아들 준호는 돌아오지 않았다. 경찰의 전화는 충격적이었다. 폭행 사건으로 체포됐습니다. 부모의 얼굴은 눈물로 젖었다. 이웃과의 갈등도 불씨가 되었다. 너희 집안은 문제투성이야. 라는 말은 가족의 가슴에 비수를 꽂았다. 작은 말씨름이 집안을 또 한 번 흔들었다. 장녀 지연은 결국 병에 걸렸다는 사실을 털어놓았다. 가족의 눈빛은 절망으로 흔들렸고 방 안은 눈물로 가득 찼다. 손주는 결국 경찰차에 실려왔다. 절도라는 낯선 단어가 식구들의 가슴을 짓눌렀다. 할머니는 주저앉아 통곡했고 아버지는 고개를 숙였다. 마지막으로 장남의 아내가 차가운 목소리로 선언했다. 저는 이혼하겠습니다. 더는 이 집에 머무르지 않겠습니다. 방 안의 공기는 무너져 내렸고 남편은 멍하니 앉아 있었다. 상속을 두고 형제들의 갈등은 날로 깊어졌다. 부모가 남긴 유언장이 공개되자 막내는 분노에 찬 목소리로 고개를 들었다. 왜 형들만 집과 땅이고 나는 고작 돈 몇 푼이에요? 장남은 냉정하게 대답했다. 아버지 뜻이야. 받아들여. 그러나 막내의 가슴은 불길처럼 타올랐다. 형제의 정은 차갑게 갈라지고 말았다. 사위 동민은 아들처럼 여겨졌지만 결국 서류 한 장으로 본색을 드러냈다. 이건 뭐야? 아버지 몰래 땅을 팔려고 한 거잖아. 작은 아들이 들이민 종이에 장인은 얼굴이 붉어졌다. 전부 제 잘못입니다. 하지만 저도 제 미래가 필요했습니다. 사위의 고백은 집안의 신뢰를 산산이 무너뜨렸다. 겉으로 성실해 보였던 며느리 수지는 빚을 숨기고 있었다. 채권자들이 문을 두드리며 고함을 질렀다. 빚 갚아라. 언제까지 숨어 있을 거야? 남편은 충격으로 휘청였다. 수진아, 이게 다 뭐야? 그녀는 눈물을 쏟으며 무릎을 꿇었다. 당신만은 지켜주고 싶었어. 그래서 말할 수 없었어. 그러나 거짓은 사랑을 지켜주지 못했다. 큰아들 태호는 방탕한 생활 끝에 모든 걸 잃었다. 도박과 술 그리고 빚. 부모의 얼굴은 수치심으로 굳어졌고 형제들은 눈을 돌렸다. 내가 우리 집을 이렇게 망칠 줄은 몰랐다. 아버지의 분노는 한숨 속에 묻혀나왔다. 막내 태우는 더 이상 참지 못했다. 난 더는 꼭두각시로 살지 않아. 내 인생은 내가 살 거야. 문이 쾅 닫히며 부모의 울음이 따라왔다. 형제들은 분노로 치를 떨며 서로를 원망했다. 어느 날 며느리 수미는 눈물에 젖은 얼굴로 미소를 지었다. 저 임신했어요. 시부모는 기쁨에 눈물을 흘렸지만 병원의 진단은 냉정했다. 임신 사실은 없습니다. 남편은 주저앉아 주먹을 쥐었다. 사랑받고 싶었어요. 그게 전부였어요. 그녀의 목소리는 절망으로 메말라갔다. 사위 동현의 휴대폰 속엔 낯선 이름이 남겨져 있었다. 아내의 눈빛은 얼어붙었고 장인은 자리에서 일어나 책상을 내리쳤다. 내가 우리 딸을 두고 이런 짓을 해? 순간 술잔이 바닥에 산산조각 났다. 집안을 지켜야 할 사위의 은밀한 연애는 신뢰를 무너뜨렸다. 형제들의 갈등은 결국 주먹다짐으로 번졌다. 넌 형도 아니야. 내가 먼저 배신했잖아. 깨진 접시와 욕설이 방안을 가득 메웠다. 그 순간 피로 맺어진 인연은 허무하게 끊어졌다.
시어머니는 큰며느리만을 향해 웃음을 지었다. 우리 집의 보배는 역시 수연이야. 작은 며느리 혜정은 손에 쥔 젓가락을 떨어뜨리며 떨리는 목소리로 말했다. 저도 가족인데 왜 저만 늘 부족하다 하시나요? 그 목소리는 오랜 억눌림이 터져나온 외침이었다. 한때 자랑스러웠던 장남 태호는 도박장과 술집을 전전하다 결국 모든 재산을 잃었다. 아버지는 분노에 차 외쳤다. 내가 우리 집을 이렇게 망칠 줄은 몰랐다. 태호는 변명했지만 아무도 그의 말을 믿지 않았다. 막내딸은 결혼을 앞두고 눈물 어린 얼굴로 부모 앞에 무릎을 꿇었다. 파혼됐어요. 예단 문제에서 시작된 다툼은 양가의 폭발적인 충돌로 이어졌다. 어머니는 가슴을 치며 울부짖었고 아버지는 술잔을 내던졌다. 희망이 되어야 할 혼례는 눈물 속에 끝났다. 다정했던 사위도 술에 취하면 괴물이 되었다. 처음엔 작은 고성이었지만 점점 손찌검으로 변해갔다. 아내의 팔에 남은 멍을 본 장인은 분노로 치를 떨었다. 내가 어떻게 우리 딸을 이렇게 만들 수 있냐? 사위의 눈은 흐려졌고 경찰차의 사이렌이 대문 앞에 번쩍였다. 며느리와 시누이는 은밀히 손을 잡았다. 불만을 부추기며 집안의 균열을 더 깊게 만들었다. 가족들은 서로를 의심하기 시작했고 작은 불씨는 불길이 되었다. 형제들 사이의 다툼은 날로 격해졌다. 말로 시작된 싸움은 주먹다짐으로 번졌다. 넌 더 이상 내 동생이 아니야. 울부짖는 목소리는 절규처럼 방안을 울렸다. 장모는 오랫동안 숨겨온 빚을 고백했다. 미안하다. 오래전부터 숨겨온 빚이 있다. 그 고백은 폭탄처럼 떨어져 집안을 흔들었고 자식들의 마음은 무너졌다. 장인의 손에는 떨리는 종이가 들려 있었다. 이 땅은 내 이름이 아니라 다른 사람 명의로 되어 있다. 평생 땀 흘려 일군 재산이 사라졌음을 알게 된 순간 가족들의 얼굴은 절망으로 물들었다. 장모는 늘 웃음을 잃지 않는 듯 보였지만 속내는 달랐다. 이 집안은 원래부터 내가 아니었으면 굴러가지도 않았어. 그녀의 속삭임은 며느리의 귀에만 닿았다. 작은 불만이 쌓이고 쌓여 결국 날 선 고함으로 변했다. 장모와 며느리의 다툼은 집안 구석구석을 흔들었고 아들은 두 손으로 머리를 감싼 채 자리에 주저앉았다. 가난한 집안에 뜻밖의 소식이 전해졌다. 친척이 남긴 작은 유산. 그러나 기쁨은 오래가지 않았다. 누구 몫으로 분배하느냐를 두고 형제들은 서로의 얼굴을 붉히며 노려봤다. 작은 액수였지만 탐욕은 피보다 진한 증오를 남겼다. 조용히 살던 며느리 하나가 결국 울부짖었다. 저는 더 이상 이 집의 며느리가 아닙니다. 나가겠습니다. 그녀는 아이의 손을 잡고 현관문을 박차고 나갔다. 닫히는 문소리와 함께 남편은 망연자실 무너졌다. 술자리에서 흐트러진 장인의 옷매무새. 그의 주머니에서 나온 호텔 영수증은 모든 걸 말해주고 있었다. 장모는 비명을 지르며 울부짖었고 자식들은 분노에 차 서로를 바라봤다. 가장이 무너지는 순간 집안은 절벽 끝으로 내몰렸다. 형제 중 하나가 진 빚이 드러나자 채권자들이 문을 두드리며 고함쳤다. 부모는 자식을 붙잡고 눈물을 흘렸지만 다른 형제들은 등을 돌렸다. 신뢰는 부서지고 수치만이 남았다. 평화로운 저녁 식탁에서 또 다른 비극이 터졌다. 작은 며느리가 고개를 떨구며 말했다. 저는 아이를 가질 수 없습니다. 순간 숟가락이 바닥에 떨어지고 시어머니의 눈빛은 얼어붙었다. 사랑이 아닌 분노가 그 자리를 채웠다. 사위는 점점 술에 절어 아내를 밀쳐냈다.
아내의 멍든 팔을 본 장인의 분노는 폭발했다. 내가 어떻게 우리 딸을 이렇게 만들었어? 싸늘한 고함이 거실을 울렸고 경찰차의 불빛이 대문 앞에 번쩍였다. 작은 비밀도 더는 숨길 수 없었다. 장모가 수십 년 전 빌린 돈은 이미 사라져 있었다. 넌 왜 우리 몰래 이런 짓을 했어? 남편의 고함에 장모는 무릎을 꿇고 흐느꼈다. 그 울음은 누구의 마음도 달래지 못했다. 형제들의 싸움은 밥상머리에서 주먹다짐으로 번졌다. 깨진 접시 파편이 바닥에 흩어지고 울부짖는 목소리만이 방 안에 가득 찼다. 그러던 어느 날 낯선 여자가 아이의 손을 잡고 나타났다. 이 아이 당신의 자식입니다. 숨겨왔던 진실이 드러나는 순간 가족들의 눈빛은 얼어붙었고 장모는 눈물을 터뜨렸다. 장례 후 변호사가 내민 유언장은 다시 갈등을 불러왔다. 장남에게는 땅, 차남에게는 집, 막내에게는 돈 몇 푼. 막내는 고함을 지르며 자리에서 일어섰다. 왜 나만 이렇게 취급하는 거야? 형제의 얼굴은 분노로 물들었다. 밤마다 술에 절은 사위의 손은 결국 아내의 뺨을 때렸다. 장인은 사위의 멱살을 잡고 외쳤다. 경찰의 사이렌은 차갑게 울려 퍼졌다. 며느리의 지갑 속 고리사채 계약서. 남편의 손은 덜덜 떨렸다. 이게 뭐야, 왜 숨겼어? 그녀는 눈물을 흘리며 고개를 숙였다. 당신만은 지켜주고 싶었어. 그러나 거짓은 모든 걸 무너뜨렸다. 시어머니의 차가운 목소리가 밥상머리를 갈랐다. 큰 며느리는 보배지만 작은 며느리는 문제야. 작은 며느리는 결국 울부짖었다. 저도 가족이에요. 그러나 아무도 그 외침에 귀 기울이지 않았다. 한때 자랑스러웠던 장남은 술과 도박으로 폐인이 되어 있었다. 빚쟁이들의 고함이 대문을 두드리며 울려 퍼졌다. 막내는 소리쳤다. 난 내 인생을 살 거야. 문이 쾅 닫히고 부모의 울음이 뒤따랐다. 며느리의 입술은 희미한 미소를 그리며 말했다. 저 임신했어요. 시부모의 얼굴은 빛났지만 진실은 달랐다. 임신 사실은 없습니다. 남편은 절망에 빠졌다. 사위의 휴대폰 속 은밀한 메시지. 아내는 눈물을 흘렸고 장인은 분노로 술잔을 내리쳤다. 신뢰는 산산조각 났다. 형제의 싸움은 끝내 피로 물들었다. 욕설과 주먹, 깨진 그릇 조각 속에서 형제라는 이름은 무의미해졌다. 그리고 장모의 고백. 사실 오래전부터 빚이 있었어. 그 울음은 방안을 메웠지만 누구의 마음도 달래지 못했다. 늦은 밤 부엌에서 들려오는 목소리는 칼처럼 차가웠다. 너희는 몰랐지? 사실 내 아버지 젊었을 때 다른 여자와 살았어. 장모의 속삭임은 며느리의 귓속으로 파고들었고 며칠 후 식탁 위에서 폭탄처럼 터졌다. 아이들의 얼굴은 충격으로 일그러졌고 아내는 손으로 얼굴을 감싸준 채 흐느꼈다. 숨겨진 진실은 가족의 평화를 무너뜨렸다. 장례가 끝나고 유언장이 공개되자 막내의 목소리가 분노로 갈라졌다. 평생 부모님 곁을 지킨 건 난데 왜 나만 이렇게 하찮게 대우해요? 형제의 얼굴은 서로를 향한 원망으로 붉어졌고 식탁 위 숟가락이 바닥에 떨어지며 차갑게 울렸다. 밤마다 술에 절은 사위의 발길질은 아내의 몸에 멍으로 남았다. 장인은 손을 떨며 소리쳤다. 내가 어떻게 우리 딸을 이렇게 만들었어? 사위의 변명은 허공에 흩어졌고 경찰차의 사이렌이 대문 앞을 뒤덮었다. 며느리의 방에서 발견된 봉투. 안에는 사채 계약서가 들어있었다. 남편은 얼굴이 굳었다. 왜 나 몰래 이런 걸 한 거야?
그녀는 눈물을 흘리며 고개를 숙였다. 당신만은 지켜주고 싶었어. 하지만 그 거짓은 오히려 집안을 산산이 무너뜨렸다. 시어머니의 목소리는 여전히 차가웠다. 큰 며느리는 보배지만 작은 며느리는 늘 문제야. 작은 며느리는 젓가락을 내던지며 울부짖었다. 저도 가족이에요. 왜 저만 무시하세요? 방 안은 깨진 그릇 조각과 눈물로 가득했다. 한때 집안의 자랑이던 장남은 도박과 술로 폐인이 되어 있었다. 빚쟁이들이 대문을 두드리며 고함쳤다. 부모는 얼굴을 가리며 울었고 형제들은 등을 돌렸다. 막내는 더는 참지 못했다. 난 꼭두각시가 아니야. 내 인생은 내가 살 거야. 문이 쾅 닫히고 부모의 울음소리가 뒤따랐다. 며느리의 말은 잠시 희망을 줬다. 저 임신했어요. 그러나 병원의 진단은 차갑게 흘러나왔다. 임신 사실은 없습니다. 남편은 휴대폰을 바닥에 내던지며 절규했다. 그녀의 고백은 사랑받고 싶었던 갈망이 만든 비극이었다. 사위의 휴대폰 속 낯선 이름. 아내는 눈물을 흘렸고 장인은 분노로 술잔을 내리쳤다. 집안은 또다시 갈라졌다. 형제들의 다툼은 결국 욕설과 주먹으로 이어졌다. 넌 내 동생도 아니야. 피를 나눈 인연은 그렇게 끊어졌다. 어머니는 무겁게 고백했다. 사실 오래전 빚이 있었단다. 자식들의 눈빛은 얼어붙었고 울음은 누구의 마음도 달래지 못했다. 장인의 손에서 나온 서류는 또 다른 충격을 안겼다. 이 땅은 내 명의가 아니야. 다른 사람 이름으로 되어 있지. 평생의 땀이 허무하게 사라진 순간 자식들의 얼굴은 절망으로 굳어졌다. 며느리의 입술은 떨리고 있었다. 저 다른 사람이 있습니다. 남편의 얼굴은 붉게 달아올랐고 시어머니는 비명을 질렀다. 배신은 집안을 산산조각 냈다. 형제들은 상속을 두고 또다시 밥상머리에서 부딪혔다. 그릇이 바닥에 떨어져 산산조각 났고 고함은 절규로 바뀌었다. 어머니의 과거 고백은 집안을 싸늘하게 만들었다. 젊었을 땐 실수를 했단다. 내 아버지 몰래 다른 사람을 만난 적이 있어. 아버지는 두 눈을 감은 채 고개를 돌렸고 자식들의 얼굴은 충격으로 얼어붙었다. 한밤중 손주가 경찰차에 실려오는 모습을 가족은 절망 속에 바라봤다. 절도죄랍니다. 할머니는 바닥에 주저앉아 울부짖었고 아버지는 눈을 감은 채 의자를 발로 걷어찼다. 며느리는 끝내 선언했다. 저는 이혼하겠습니다. 이 집을 떠나겠어요. 남편은 멍하니 서 있었고 시어머니의 눈빛은 얼어붙었다. 장인의 주머니에서 떨어진 호텔 영수증. 장모는 얼굴을 감싸준 채 오열했다. 오랜 신뢰는 그렇게 허물처럼 무너졌다. 작은 아들의 빚 소식이 또다시 대문을 두드렸다. 돈 갚아라. 더는 미룰 수 없어. 어머니는 두 손으로 얼굴을 감싸주며 흐느꼈다. 작은 며느리의 고백은 집안을 얼어붙게 했다. 저는 아이를 가질 수 없습니다. 시어머니의 눈빛은 칼날처럼 날카로웠다. 그리고 끝내 드러난 사위의 폭력. 아내의 팔에 남은 멍은 변명으로 가려지지 않았다. 장인의 분노가 폭발했고 경찰차의 불빛이 창문 너머를 붉게 물들였다. 형제들은 다시 모였다. 그러나 모임의 목적은 화해가 아니라 재산 문제였다. 넌 이미 많이 가져갔잖아. 그건 부모님이 원하신 대로야. 탁 숟가락이 바닥에 떨어지며 차갑게 울렸다. 주먹이 오가고 욕설이 뒤엉켰다. 형제라는 이름은 이미 무너졌고 남은 건 끝없는 원망뿐이었다. 어머니는 더 이상 숨기지 못하고 고개를 숙였다.
사실 오래전 빚을 졌다. 그 때문에 집안이 흔들릴 수밖에 없었다. 자식들의 눈빛은 얼어붙었고 아버지는 한숨을 내쉬며 등을 돌렸다. 진실은 용서가 아니라 깊은 상처를 남겼다. 막내딸은 파혼 소식을 알리며 눈물로 무릎을 꿇었다. 예단 문제로 결혼은 끝났어요. 장모는 머리를 감싸주며 오열했고 아버지는 술잔을 바닥에 내던졌다. 희망이 되어야 할 혼례는 절망의 파국으로 끝났다. 장남은 더 깊은 방탕에 빠져 있었다. 도박과 술 그리고 빚. 결국 채권자들이 문을 두드리며 고함을 질렀다. 빚 갚아라. 더는 못 참는다. 가족들은 눈을 피하며 서로를 원망했고 장남은 무너진 무릎 위에서 울부짖었다. 작은 며느리는 더 이상 참지 못하고 외쳤다. 저는 늘 무시만 받았어요. 이제 떠나겠습니다. 그녀는 아이를 데리고 집을 나섰고 남편은 붙잡지도 못한 채 무너졌다. 닫히는 문소리와 함께 집안의 기둥 하나가 또 꺼져 내렸다. 사위의 폭력은 결국 한계를 넘어섰다. 아내의 멍든 얼굴이 드러나는 순간 장인의 분노는 폭발했다. 내가 우리 딸을 이렇게 만들었어. 경찰차의 붉은 불빛이 창문 너머로 번쩍일 때 그 사위는 가족이라는 이름에서 완전히 추방되었다. 그날 밤 장모는 흐느끼며 마지막 고백을 내뱉었다. 사실 너희 아버지는 예전부터 다른 여자가 있었다. 순간 방 안은 얼어붙었고 자식들의 얼굴은 충격에 일그러졌다. 이미 무너진 신뢰는 마지막 숨겨진 진실로 산산조각 났다. 형제들은 결국 법정에서 다시 마주했다. 변호사의 차가운 목소리, 판사의 두드리는 망치 소리. 판결을 선고합니다. 형제라는 이름은 더 이상 의미가 없었다. 피를 나눈 이들은 이제 원수가 되었고 서로를 노려보며 등을 돌렸다. 어머니는 병상에 누워 마지막 순간을 맞이했다. 그녀의 손을 잡은 아이들은 눈물을 흘렸지만 이미 너무 늦었다. 잘 지내라, 다 너희 잘못이 아니야. 그녀의 눈이 천천히 감기고 방 안엔 흐느낌만이 가득했다. 그리고 마지막 남은 아버지마저 외로운 노년을 보내다 조용히 눈을 감았다. 누구도 곁에 없었다. 빈집의 시계만이 똑딱, 똑딱 소리를 냈다. 한때 웃음과 울음이 가득했던 집은 이제 고요와 허무만이 남아 있었다.